ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินนะครับ หันก่อ วันนี้มันจะเป๋นค่าวหงส์หินฉบับของลำปางนะครับ เพราะว่าอันฉบับ ค. 2468 มันหายไป มันเหลือเต้าอั้นนะครับ หันก่อ มันบ่มีแล้ว เอามาต่อของลำปางนะครับ หันก่อ ครับ เฮาลองไปก่อยแล้วครับ หันก่อ ครับ แต่ว่าอันต๋อนก่อนก็มาเถิงนี่นะครับ เต้า ต้องฮีบต้องเต้าต๋ามตางมาก่อนนั้น หันก่อ โอเคนะครับ หลังจากได้ปาอันสะหลีจั๋นตาเหาะตวยมาแล้วนะครับ หันก่อ มันก็เหาะอันก็ปากั๋นมานะครับ หันก่อ กั๋นไป กั๋นไปแล้วครับ หันก่อ ต่อวันนี้นะครับ กั๋นไปฮอดเถิง เถิงผังกาเจื้องจ๊าน ก็หยุดอยู่หั้นป๋ายบน อ้อมแล้วไปหาอัน มาหาสงสัยมาเถิงอันเมืองของอันสุรกันธานะว่า ฉบับนี้นะ ฉบับอันของ 2468 และอันสอง ของเจียงใหม่เปิ้น จุลกันธานะครับ หันก่อ อันนี้สุรกันธานะครับ โอเคนะ เหาะฮอดยัง เหาะฮอดยังตี้เวหาหน แล้วผ่อเล็งลงนะครับ ผ่อเล็งลง ผ่อเล็งลงนะครับ หันก่อ ไปหน้าต่อไปนะครับ ผ่อเล็งลงนะครับ ผ่อเล็งลง มนุษย์ลุ่มใต้นะครับ มนุษย์ลุ่มใต้ เฮียกฮ้องหา นางงาม เนี่ย มันเอาไว้เนี่ย มันก็อัน มันก็ของอันลำปางเปิ้นก็อันสูญหายไปพ่องเนาะ ปวกกิ๋นพ่อง อะหยังพ่อง มันก็ เปิ้นก็เขียนมาอย่างนี้ หันก่อ อันนี้ไปเช็คของอันเจียงใหม่มันนะ ฉบับเจียงใหม่ นางงามตี้ใก้นะครับ หันก่อ เพราะว่ามันสัมผัสกับใต้นี่แหละครับ ใต้ เสียงโทพิเศษตั๋วเมือง หันก่อ อันนี้มันจะต้องลงใก้ อันเนี้ยมันเป๋นไว้ มันบ่ใจ้ครับ นางงามตี้ใก้นะครับ สุรกันธา สุรกันธาเนี่ย ฉบับนี้อะ ลำปางเปิ้นสุรกันธานะครับ หันก่อ ถ้าเป๋นของเจียงใหม่แล้วก็ 2468 นั้น อันเปิ้นจุลกันธานะ อันนี้สุรกันธา ก็อันเดียวนะ เมียคนตี้สองนะครับ ลูกเต้านะครับ ลูกเต้า นางได้ยินเสียง นางได้ยินเสียง ก็ฮีบฟั่ง ฟั่ง ฟั่งฟ้าว ฟั่ง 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 ก็ฮีบฟั่งฟ้าวนะครับ ไปบอกป้อเจ้ากำพัน ต๋ามดังคิด จุคนเหมือนกั๋นนะครับ จุคนเหมือนกั๋น เวไชยันต์นะครับ หันก่อ อันนี้มันไม้ไก๋ ไม้ไก๋บาลีนะครับ เวไชยันต์ก็ยกตอดขึ้นนะครับ หันก่อ ต๋ามนะครับ ต๋าม ต๋ามสะนะครับ หันก่อ ต๋ามสะ อ่านตั๋วสะละโฮงนี่อ่านเป๋นสระนะครับ เป๋นสะนะครับ สะ ต๋ามเสด็จนะครับ ต๋ามเสด็จ เจ้าบุญบ่ตื้น โอ้โห จุลกัน อันเมียคนตี้สองก็ลอยมาแล้วเหมือนเก่านะ อันนี้ บ่ตื้นนะ บ่ตื้น อันนี้ตื้นละ ติดตวยไปเปื้อนป้อง ตวยกั๋นลุบๆ ฮะ ก็ละฮะ จากตี้นั้นไป ก็เถิงนะครับ ก็เถิงเมืองน้องนะครับ ตี้มาฮ่วม มาฮ่วม ฮ่วม ตี้มาฮ่วม ฮ่วมห้อง ฮ่วมห้อง หัวตี๋ หัวตี๋นะครับ หัวตี๋ เจ้า มาพักห้อง เออ เหมือนกั๋นนะ กับวินบนพักห้อง ฮ้องเมียคนแรกแล้ว หันก่อ หน่อนงสลี มุขวดี เหมือนกั๋นจุผู้ เออ เอาไปตวยกั๋นหมดละ สามนางนะครับ ก็เหาะมาต๋าม เออ ตวยกั๋นมาหมดละ เป๋นลูกสามนางละ ด้วยความ ด้วยความ ด้วยความจื้นสู้ เหาะตวยจูหน่อฟ้า เออ ปาเมียมาหมดนะ สามปราสาทยกเหาะมาด้วยกั๋นหมดอะ เออ ตังสามวิมาน เออ นี่มา ต๋ามมาบ่จ๊า เออ ลอยเมฆ ลอยเมฆฟ้าป๋ายบน ต๋ามระยะ อันนี้มันไม้ไก่บาลีฮะ ไม้ไก่บาลี บาลีนะ ใช่ไหม ต๋ามระยะ ระยะก็คือระยะนั่นน่ะ ระยะ เปิ้นเอาระยะ ระยะนะครับ ตี้เวหาโหน เออ โหน เออ อันนี้มันเปิ้นเขียนเป๋นจอนบนนะ มันต้องมีสามตั๋วนะครับ หันก่อ มันต้องมีสามตั๋ว จอนบนเนี่ย แยกเป๋น เวหาโหน จอละบน เออ มันได้สามตั๋ว จอละบนนะครับ จอละบน จอนบนนั่นน่ะ จอละบน เปิ้นเอามา หยาดย้ายเป๋นเส้น สนุกนะครับ สนุก สนุกไหน ปานางแอ่วเล่น เออ ต๋ามดงเย็น โฮมลับ เออ อันนี้มันตกไปหน่อยเนาะ ลำ ลำนะครับ ลำ ลำ ลำดับมาเถิง ลำดับมาเถิงตี้ใก้ฮิมตับ พวกปี้เจ้าหกองค์ เถิงฮิมฝั่งน้ำ ก็จักยนต์หงส์ เสด็จ เสด็จลา ลา ลาลงนะครับ เสด็จลา เสด็จลาลง ตี้ฟากก้ำหน้า เวลาต๋าวัน เออ ลงแลงต่ำล่า พระสุริยา พระสุริยา เหลี่ยมลับ เข้าพระสุเมนสี สีแสง พระพยับ พยับนะครับ อันนี้มันต้องออกเป๋นอัน มันมาต้องออกเป๋นอัน ตั๋วยอยักษ์ไทยนะครับ สีแสงพยับ เออ จะดา ค่ำเข้า ราตรีนะครับ มันเป๋นราตรี มันต้องลงเสียงสามัญนะครับ ราตรีนะ เอาราตรีก็แล้วกั๋น แล้วสั่งนาฏน้องนะครับ แล้วสั่งนาฏน้อง แม่ดวงสลี แม่ดวงสลี มุขวดี เตวีมิ่งข้าง เออ เมียเก่าอะ สั่งเมียเก่าไว้ สุรกันธา ตี้แปงใจ๋อ้าง สุรกันธา สลีจันตา นาฏน้อง สั่งเถิงสามนางละ หันก่อ เออ หื้อพักวิมาน ตี้ฮิมเต๊ดต้อง ตี้ฮิมเต๊ดต้อง ฮิมฝั่งท่าก่อย สั่งหื้อรออยู่นะ ก่อย ก่อย ก่อยเห่า เออ หันก่อ สั่งไว้หื้อรออยู่ตี้นี่เน่อ จะบินอันบ่เถิง มันตรงข้ามไปก็เป๋นอันค่ายของอันหกกุมารละ จะหื้อรอฟังไว้ กั๋นไปพร้อมพัด พร้อมพัด ตี้ตับฝูงเขา ส่วนหกองค์ องค์เฮา องค์เฮา จักหันหมู่เจ้านะครับ จักหันหมู่เจ้า ซ้ำตั๋วสะถู ซ้ำตั๋วสะถูนะครับ ตังหกหน่อเน่า จักหันญิง อันเนี้ยมันตกไป โอ้ ยาวขนาดเนี้ย ตกยาวก่อน อันเนี้ยมันตกไปนะครับ หันก่อ ไปเช็คดูแล้วก็มัน จักหันญิงเฮานะครับ เลิศล้ำนะครับ มาเลิศล้ำ จักมาหยอกเคียว ก่อหน้าบอบจ๊ำกั๋น จักหวงห้าม จักหวงห้าม หึงนาง ก่อนะครับ ก่อ อันนี้มันต๋อนเพ่ มันตกไปต๋อนนึ่งนะฮะ ก็ยินผางฮ้าย กับหมู่ในป๋าง กับหมู่ในป๋าง จักเอาแม่นางไปส่ง ฝากหน้า หันก่อ ต่อหน้าต่อไปนะครับ ฝากหน้า แล้วจักกลับคืน แล้วจะปิ๊กมาเอาเน่อ หันก่อ ปากั๋นอยู่ถ้า รอกั๋นอยู่นี่เน่อ บ่หื้อยาวเมินเนิ่นจ๊า สั่งละ หื้อรออยู่ตี้นี่ เอาละ เฮาไปดูอันตี้แป๋ไว้แล้วครับ หันก่อ อันตี้แป๋ไว้นะครับ หันก่อ อันตี้แป๋ไว้ หันก่อ ครับ เป๋นภาษาปริวรรตแบบตี้สามนะครับ ต๋ามสำเนียงของไตยวนเจียงใหม่ ต๋ามตี้ผมอู้อบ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 เนี่ย หันก่อ ถ้าเป๋นมีจุดก็คือออกเสียงโทพิเศษโทเมืองนะครับ หันก่อ มันจะได้อันสำเนียงของไตยวนเจียงใหม่เลยนะครับ กั๋นไปฮอดเถิง ผังกาเจื้องจ๊าน ก็หยุดอยู่หั้น หันก่อ อย นี่อ่านเป๋นอันยอยักษ์ไทยนะครับ ก็หยุดอยู่หั้น ปายบน เหาะฮอดย้างตี้เวหาหน แล้วผ่อเล็งลง มนุษย์ลุ่มใต้ เฮียกฮ้องหานางงามตี้ใก้ อันนี้มันตกไปนะ ตี้ใก้ สุรกันธาลูกเต้านะครับ ได้ยินเสียง ก็ฮีบฟั่งฟ้าว ไปบอกป้อเจ้ากำพัน ต๋ามดังคิด จุคนเหมือนกั๋น เวไชยันต์ ก็ยกตอดขึ้น อันนี้ให้ตอดนะ ยกตอด โทษที ก็ยกตอดขึ้น ก็หันก่อ ต๋ามเสด็จเจ้าบุญบ่ตื้น ติดตวยไปเปื้อนปางนะครับ จากตี้นั้นไปก็เถิงเมืองน้อง ตี้มาฮ่วมห้องหัวตี๋ เจ้ามาพักฮ้อง หน่อนงสลี มุขวดี เหมือนกั๋นจุผู้ มุขวดีเมียคนตี้นึ่งนะครับ สุรกันธาเมียคนตี้สอง จันตาเตวี อันคนตี้สามนะครับ มีสามคนนะ สามองค์ ก็เหาะมาต๋ามด้วยความจื้นสู้ โอ้โห เหมือนกั๋นหมดนะครับ เหาะตวยจูหน่อฟ้านะครับ ตังสามวิมาน อันตึงสามปราสาทของนางนะ โอ้ เหาะกั๋นมานะ ต๋ามมาบ่จ๊า ลอยเมฆฟ้า ปายบน ต๋ามระยะ ระยะ ระยะกับระยะนะ ถ้าไทยนะ ระยะ ต๋ามระยะ หันก่อ ตี้เวหาหน อันจอละบน จอนน่ะ จอนบนน่ะ จอละบนน่ะ มันอ่านเป๋นสามตั๋วนะ จอละบน หยาดย้ายเป๋นเส้นนะครับ หยาดย้ายเป๋นเส้น สนุกในปานางแอ่วเล่น ต๋ามดงเย็นฮ่มลับ ลำดับมาเถิงตี้ใก้ฮิมตับ เออ หันก่อ อันฝั่งตรงข้ามกับอันตี้อันหกกุมารเปิ้นอยู่อะ พวกปี้เจ้าหกองค์นะ หกกุมารนะ เถิงฮิมฝั่งน้ำ ก็จักยนต์หงส์ สาเด็จลาลงตี้ฟากก้ำหน้า เอา ถ้าข้ามไปก็จะเป๋นอันค่ายของอันหกองค์นะ คือเอาตึงปราสาทตึงหงส์ล่อนลงอยู่หั้นก่อน พักอยู่อันฝั่งตรงข้ามหั้น เออ เวลาต๋าวันลงแลงต่ำล่า พระสุริยาเหลี่ยมลับ เออ ตะวันมัน อันเหลี่ยมลับก็ มันแลงแล้ว ตะวันมันใค่ตกแล้วนะ มันง้อยละ ตะลงมันง้อย เขาพระสุเมรุนั่นแหละ มันจะลับเขาพระสุเมรุแล้ว สีแสงพยับ พยับ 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 พยับนะครับ เปิ้นเอาพยับ เออ โอเคนะครับ พยับ เนี่ย มัน อย มันก็ต้องเป๋นอย่างนี้ หันก่อ ต้องเอาเนี่ย ออกเป๋นเสียงยอยักษ์ไทย ถ้าเป๋นอันยอยักษ์ตั๋วเดียวนี่เรา ยับ ยับ นะครับ ยับ หันก่อ เพราะว่าเปิ้นเอายอยักษ์นี่ไปเทียบเป๋นตั๋วอันยะและตั๋วยะน่ะ ตั๋วยอน่ะ อันนี้ อย นี่เป๋นตั๋วยะนะ แม่น ตั๋วยะ หันก่อ พยับนะครับ พยับ เออ พยับก็อันใส่ไม้ตีไปหน่อยเนาะ มันยับ หันก่อ พยับ เออ พยับ สีแสงพยับ เออ จะดาค่ำเข้าราตรี เอาราตรีกับราถีมันบ่ได้หรอก ราตรีแล้วก็ราตรี แล้วสั่งนัดนาง แม่ดวงสลี มุขวดี เตวีมิ่งคัง หันก่อ เออ สั่งอัน เลี้ยวมาสั่ง มาเอาหงส์จอดเรียบร้อยแล้วก็สั่ง สุรกันธา เมียคนตี้สอง ตี้แปงใจ๋อ้าง สลีจันตา เออ เมียคนตี้สาม นาฏนางนะ เออ มา หื้อพักวิมาน เออ เนี่ย เอาปราสาทพักอยู่ข้างอันนั้น ตี้ฮิมเต้ตอง ฮิมฝั่งท่าก่อยเฮา เออ อยู่นี่ก่อยเด้อ เออ อยู่นี่คอย จะไปฝั่งหน้ากำเดียว ตี้ตับเขานะ ก๋านไปพร้อมพัด เออ ถ้าไปพร้อมกั๋นหมดทั้งหมดเนี่ย พร้อมพัดอะ ตึงหมู่เนี่ย ตี้ตับฝูงเขา ส่วนหกองค์เฮา จักหันหมู่เจ้า เออ ไอ้หมู่หกนั้นมันจะหันหมู่เจ้าอะไรเงี้ยแหละ เงี้ยอะไรกั๋นเนี่ย เออ อัน ซ้ำตั๋วสะถู เออ ตังหกหน่อเน่า จักหันยิง เออ เนี่ย มันอัน ไอ้สีชมพูนี่มันตกไปนะครับ หันก่อ ก็เลยเอาอันไปกอยของอันเจียงใหม่นะครับ เอาของเจียงใหม่มาแล้วก็อัน เอามาต่อเติมนะครับ จักหันยิงเฮาเลิศล้ำ โอ้ ยาวนักแก่นะ ขาดไปนักแก่นะ จักมาหยอกเคียว ก็น่าบอบจ๊ำ กั๋นจักห่วงห้ามหึงนาง ถ้าอันห่วงห้ามหึงนางแล้วก็ โอ้ มันก็ยังว่า ก็ยินพางฮ้าย มันจะเป๋นพางฮ้ายเนี่ย มัน โอ้ ยากนะ กับหมู่ในป๋าง เออ มา จักเอาแม่นางไปส่งฝากหน้า เออ จะเอาอันแม่พระชนนีไปส่งปุ๊บละ แล้วจะปิ๊กมาหา เออ แล้วจักกลับคืน ปากั๋นอยู่ท่า เออ อยู่ท่ากั๋นนี่เน่อ บ่หื้อยาวเมิน เนิ่นจ๊า ไปกำเดียวละ บ่หื้อเมินนั่นนะ เนี่ยมา อันกุมารน้อยเปิ้นก็เอาสามเมีย เอาจอดปักไว้ฝั่งตรงข้ามกับอันค่ายตั๊บของอันหกกุมารน่ะ แม่น ก็ แล้วก็จะบินเอาไอ้ บินหงส์เนี่ยไปเอาแม่นายไปส่งกำเดียว อันนี้จะปิ๊กมาแล้ว อย่าหื้อรอ ละครับ เรื่องราวมันจะเป๋นจะใด ม่วนนะ เฮาไปต่อกั๋นต๋อนต่อไปนะครับ ต๋อนนี้เอาแค่นี้ก่อนนะครับ